హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు పచ్చెనగపప్పు గారెలు అనేవి ఇంట్లోనే ఈవినింగ్ స్నాక్స్గా ఎలా చేయాలో చూసి ట్రై చేద్దాం, సరేనా? ఇక్కడ నేను పచ్చెనగపప్పు అనేది చూపిస్తున్నాను, చూసారా? దీనిలో ఒక కప్పుతో నేను 2 అవర్స్ నానబెట్టుకున్నాను. చూడండి, ఇలా నానబెట్టుకున్నాను 2 అవర్స్ తర్వాత దీన్ని బాగా క్లీన్ చేసుకొని ఒక బౌల్లో వేసుకున్నాను. చూడండి, ఇలా క్లీన్ చేసుకున్న తర్వాత మిక్సీ జార్లో వేసుకొని, చూడండి, పప్పు అనేది ఎక్కువ నలగకూడదు, మరీ అంతగా నలగకూడదు, కచ్చా పచ్చాగా ఉండాలి. పప్పు అనేది మనకు కనిపిస్తూ ఉండాలి. చూడండి, నెక్స్ట్ ఇక్కడ జీలకర్ర అండ్ అల్లం చిన్న చిన్న ముక్కలుగా అండ్ కొత్తిమీర తీసుకున్నాను. 2 చిన్న పచ్చిమిరపకాయలు అనేవి కట్ చేసుకొని ఇలా ఈ పేస్ట్లో వేసుకొని సాల్ట్ అనేది వేసుకొని బాగా మిక్స్ చేసుకోవాలి. చూడండి, ఇలా మిక్స్ చేసుకున్న తర్వాత పిండి అనేది పక్కన పెట్టి స్టవ్ ఆన్ చేసి, చూడండి, ప్యాన్ పెట్టుకొని ఆయిల్ అనేది వేసుకొని ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం గారెలు అనేవి చూడండి ఈ విధంగా చేసుకోవాలి. మరీ అంత పలుచగా కాదు, మరీ అంత దళసరిగా కాదు. ఇలా చేసుకొని మనం గారెలు అనేవి ఫ్రై చేసుకోవాలి. చూడండి, ఈ విధంగా అటు ఇటు తిప్పుతూ గోల్డ్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూడండి, ఈ విధంగా తీసుకొని పక్కనే ఉన్న ప్లేట్లో సర్వ్ చేసుకొని తింటే చాలా అంటే చాలా టేస్టీ అయిన మన ఈవినింగ్ స్నాక్స్ పచ్చెనగపప్పు గారెలు అనేవి రెడీ అయినాయి. మీరు కూడా ఒకసారి చూసి ట్రై చేయండి, సరేనా?